เซามีแฮง ยืนเบิ่งแล้วก็ฮ้อนแดด แล้วมาฮอดหม่องเย็นๆ แล้วก็เลยอยากนั่งอยากนอนพู้นแหล้ว ผู้เฒ่าพอสิเด้ย ครับ ขอบคุณหลายๆ ที่มาพ้อบรรยากาศที่ผมว่าผมกะกระด้อบาดหางกระดักอีกหล้าบาดเนี่ย ที่ได้ไปเฮ็ดต่ออยู่ เฮ็ดได้ เฮ็ดได้ โคกหนองนาก็จั่งซี้ล่ะพี่น้องเอ้ย มาเบิ่งกันเด้อ ถ้าบ่เบิ่งแล้วบ่ฮู้ว่าเพิ่นเฮ็ดจั่งใด ครับ ก็สิได้ไปเฮ็ดต่ออยู่ เบิ่งแหน่เปียง มีฮอดเรือให้เด็กน้อยเล่น ผู้ใดมีลูกมีหลานก็พามาเบิ่งแหน่เด้อ หม่องนี้หม่องล้างมือติ นี่ล่ะ นั่งแล้ว โอ้ ถ้ามัน มา มาล้างมือดู ลงไปล้างมือ มาล้างมือดู เอ้า ฮะ โอ้ คันฮ้อนหลาย หรือว่าหน้าฝน มันมีขี้ตมมีหยังเนาะ ต่อไปผมสิเอาขันมาไว้ดอก อันนี้บ่เอาขันไว้ก็ได้ นี่ ล้างมือก็ได้สบายเนาะ มันได้น้ำก็สมบูรณ์ ครับ ต่อไปผมสิเฮ็ด เอาเรือจากพุ้น อันนี้เป็นท่าเรือก็เฮ็ดได้เด้นี่ มันเฮาอยู่แบบคนจน เฮาบ่มีเรือ เฮาเอาอันกระบะผสมปูนก็ได้ ขี่มานี่ นี่ความคิดเด้เนี่ย เออ บักหอยก็หลายเด้อ บักหอยในน้ำ บ่แม่นว่ามีแต่ปลาเด้อ บักหอยก็หลาย นี่ล่ะ แล้วก็สร้างบรรยากาศเลาะริมสระนี่ ทางพุ้นเนาะ สิให้มีแต่แนวอยู่แนวกินเด้อพุ้นน่ะ เออ ต่อไปมันก็เป็นถนนสะอาดแบบเรียบเนี่ย รถเก๋งรถหยังก็เข้ามาได้หมด มาหรี่ได้นี่เบิด เมื่อกี้นี่มีมะขามแปรเนาะ เออ แม่น มีบักฮุง มะขามเทศ มีส้มโอ มีส้มโอ โอ้ย ผักหวาน โอ้ย บ่เอิดเนาะ ทั้งนี่ก็มีอ้อย อันนี้ก็บักฮุงสาย โอ้ สงสัยแฟนของมือกล้องก็จองอยู่เนี่ย แต่บ่ทันมีลูก แล้วว่ามัน ครับ สิมีลูกก็มีแล้วอีหลีเนี่ย เนี่ย เดี๋ยวนี้ผมกำลังเฮ็ดนี่ แต่ว่าน้ำบ่ทันได้หดนี่ บักพริกปลูกก็ออกดอกแล้ว ครับ ผักหวานนั่น นี่ล่ะถนน ผมก็สิทำความสะอาดไปนี่ เนี่ย รอบสระ ทางนั้นก็มีกอไผ่ สังมน หรือเอามานำเพื่อนโคกหนองนานั่นละ มี ก็จั่งซี้แหละน่ะ ผมบ่กินนี่ แต่ว่ามันเกิดเองนี่ แต่เก่าก็ปลูกอยู่ วันนี้มันเกิดเองก็เลยปล่อยทั่วทีปทั่วแดน คือมันบ่อึดผักอึดมี คันฮูดใบเนาะ คันฮูดใบออกคือผักหวานนั่นล่ะ มันก็สิ แตกยอด ออกหมดปีหมดชาติ โอ้ แตกยอด บ่เอิด คันแค่กินครับ เออ แม่น แค่กินนี่นี่ นั่นน่ะ ทั้งพุ้นก็ท่วมหัวคือกันผักหวานนี่เนี่ย ครับ เนี่ยล่ะ เขาว่าขี้บ่ขี้เอียดอยู่กับภูมิปัญญาของเฮาเฮ็ดเนาะ ครับ มันเฮ็ดได้ เฮ็ดได้ผมก็ถือว่า มันมีความสุขแล้ว ตายไปซ่างหัวบ่ต้องเสียดายชีวิต คือเฮ็ดให้ลูกให้หลาน โอเคครับ นั่นล่ะ ขอเรียนเชิญเนาะ ครับ ทุกท่านครับผม ขอบคุณครับ ครับ